సార్ అమిత్ షా గారు ప్రభాస్ గారిని పలకరించడానికి వస్తున్నారన్నారు రేపు. ఏంటి అప్పుడు బీజేపీ వాళ్ళకి హఠాత్తుగా మన టాలీవుడ్ హీరోల మీద ఎందుకు అంత ప్రేమ వచ్చింది? ఏమిట మాది ఒకటి ఉంది, హఠాత్తుగా ప్రేమ ఏమీ లేదు. ఇక్కడ ప్రభాసు కృష్ణరాజు గారు మా మినిస్టరు, మా పార్టీ మినిస్టర్. మా పార్టీలో వాజ్పేయి గారు అంటే దేశం గర్వించదగ్గ మహానాయకుడు క్యాబినెట్లో పనిచేసాడు ఈయన. సో మా పార్టీ మనిషి ఆటోమేటిక్గా. సో ఆయన మరణించినాక ఆయన కొడుకును పలకరించడం అనే ఒక మానవత్వం, ఒక విధానం, దాని మీద వస్తున్నారు. జూనియర్ ఎన్టీఆర్ని ఎందుకు పిలిచామంటే ప్రభాస్ గారిని పలకరించడం కంటే ఫోన్ కాల్ కూడా చేయొచ్చు. అమిత్ షా గారు ఫోన్ కాల్ కూడా చేసి పలకరించవచ్చు. ఆయనే డైరెక్ట్గా వచ్చి పలకరించడానికి గల రీజన్స్ ఏమైనా పొలిటికల్ రీజన్స్ ఏమి కాదు. దీంట్లో మా సంపర్క కార్యక్రమం, బీజేపీది సంపర్క్ అనే ఒక కార్యక్రమం ఉంది. అది మిగతా పార్టీలకు లేదు, మాకుంది. మేము ఎప్పుడు కూడా ఎక్కడికి వెళ్ళినా కూడా, ఏ సందర్భంలో అయినా, ఏ ఊరికి వెళ్ళినా, ఏ చోటుకి వెళ్ళినా అక్కడ ఉన్న ప్రముఖులు, అక్కడ వాళ్ళని పలకరించడం, మా విధానాలు సిద్ధాంతాలు వాళ్ళతో చర్చించడం, వాళ్ళకి మేము ఇంటరాక్షన్ చేయడం మా అలవాటు. మా పార్టీలో ఒక భాగం అది సంపర్క్ అనే కార్యక్రమం. ఎక్కడికి వెళ్ళినా, ఇప్పుడు నేనే ఎక్కడికైనా వెళ్ళాను అనుకుంటే వేరే ఊరు, అక్కడ ఎవరున్నారు, ఆ ఊళ్ళో మేము వెళ్ళిన ఊళ్ళో పెద్దవాళ్ళు ఎవరు, ఆ పెద్ద మనుషులు ఎవరు, వాళ్ళని కలవటం, పలానా అని చెప్పి కలవటం, పార్టీని గురించి మా ఉద్దేశాల గురించి వాళ్ళకి తెలియజెప్పటం, వాళ్ళ ఇంటరాక్షన్, వాళ్ళ ఇన్పుట్స్ తీసుకుంటాం, ఇది మా అలవాటు. ఈ అలవాటులోనే కలవటం. ఇక్కడ ఫోన్ చేయొచ్చు కదా అంటే ఫోన్ చేయొచ్చు, కానీ వస్తున్నాం వచ్చి కలిస్తే వచ్చి కలవటం అనేది ఇంకా మంచి. ఇంకా అందులో ఫోన్లో అంటే ప్రభాస్తో మాత్రమే మాట్లాడచ్చు, ప్రభాస్ ఆ లేడీస్ తోటి మాట్లాడు. నేరుగా వస్తే ఆవిడని, శ్యామలాదేవిని కూడా ఓదార్చాలి కదా. ఆవిడ ఎన్నోసార్లు ఈయనతో పాటు ఢిల్లీకి భార్యా సమేతంగానే వచ్చేవాడు, ఎప్పుడెక్కడ వచ్చాడు. సో ఆవిడ్ని కలిసిన సందర్భాలు ఉన్నాయి అమిత్ షా గారు. కనుక ఆవిడ్ని పలకరించడం కూడా ఒక బాధ్యత. కుటుంబ సభ్యులు, పిల్లల్ని ఇంటికి వచ్చారంటే పర్సనల్గా వస్తే పిల్లల్ని, కూతుళ్ళని, ఆవిడ్ని అందరినీ పలకరించడం ఒక పద్ధతిగా, ఒక మన మనిషి, మన పార్టీ మనిషి, మన మినిస్టరు, ఎక్స్ మినిస్టరు అనే ఉద్దేశంతో రావడం. ఇప్పుడు ప్రభాస్ గారిని కూడా బీజేపీలోకి అడిగే అవకాశం ఉందా? ఆయన కూడా మీతో పాటు ఎవరిని బీజేపీకి రమ్మని అడగలేదు. జూనియర్ ఎన్టీఆర్ని కూడా బీజేపీకి రమ్మని అడగలేదు. ప్రభాస్ బీజేపీకి రమ్మని అడగట కదా. బీజేపీలో ఆల్రెడీ ప్రభాస్ బీజేపీ వాళ్ళ నాన్న బీజేపీలో ఉండి బీజేపీ మినిస్టర్గా ఉంటే ప్రభాస్ బీజేపీకి ఇంకోటి ఉంది, బీజేపీని కొత్తగా అడిగేదే ఉంది. సో కాకపోతే అఫీషియల్గా పార్టీలోకి వచ్చి వస్తాడా, ప్రచారానికి వస్తాడా అనేది క్వశ్చన్ మార్క్స్. ఆయన కూడా ప్రధానమంత్రి కరోనా టైంలో 2 కోట్లన్నర ఎంతో ఇవ్వడం కూడా జరిగింది. ఇవ్వడం ప్రభాస్ రేపు ప్రాక్టికల్గా ఎలక్షన్స్కి వస్తాడా అని అతని నిర్ణయం మీద అతని అయితే బీజేపీ కరెక్ట్గా బీజేపీ సింపథైజర్, బీజేపీ ఫాలో అయ్యేది. బట్ అఫీషియల్గా రాజకీయాల్లోకి వచ్చి ప్రభాస్ మా పార్టీ తరఫున ప్రచారం చేస్తాడా ఇవన్నీ వెయిట్ అండ్ సీ క్వశ్చన్లే. ఎందుకంటే మేము అడుగుతాం, తను కెరియరు, తన ఇండస్ట్రీ, తన మా పొజిషన్ అన్ని చూసుకుని తన నిర్ణయం. బలవంతాలు ఉండవు ఇందులో. అడుగుతాను, అన్న ఒక మీటింగు, ఇలా పెద్ద మీటింగ్ రా, వచ్చి మా చేయి చూపించు, 4 మాటలు అడుగుతాం. అతను ఇష్టపడితే ఓకే, ఇష్టకపోతే ఓకే. రాకపోయినా ప్రజలకు తెలుసు ప్రభాస్ కృష్ణరాజు కొడుకు, ఆటోమేటిక్గా బీజేపీ అనేది తెలుసు కదా, సింపథైజర్ అందరికీ తెలుసు. ఓపెన్ ఫ్యాక్ట్ అది, దాంట్లో ఏమీ వేరే తేడా లేదు కదా. అదే ఉద్దేశంతో మీ పార్టీ కాబట్టి అంతే, అందుకని కలవటానికి అంతే.